술자리하고 다음날 계속 찾는 고퀄리티 밀키트 추천해드릴게요. 전날 술자리하고 나면 다음날 해장은 해야 되는데 숙취 때문에 뭐 해먹기는 너무 귀찮고 힘들잖아요. 그래서 저는 늘 집에 이걸 쟁여놓고 먹어요. 5팩 세트로 전복죽 3개에 전복 미역국 2개가 들어있는데 당일 재료 손질, 당일 조리 원칙으로 엄청 신선한 활전복으로 만들었대요. 먹어보니까 전복 내장이 가득하고 부산기장 웨이팅 맛집의 그 신선하고 진한 맛이 그대로 느껴져서 너무 맛있어요. 미역국도 맛과 품질이 우수한 부산의 기장 미역을 사용해서 일반 미역국보다 더 깊은 맛이 나더라고요. 술자리 다음날 먹어주면 속이 싹 풀린답니다. 이제 고퀄리티의 전복죽을 밀키트로 경험해보세요.